జై కామాక్షి. మూక పంచసతి ఆర్య శతకం మొదటి శ్లోకం నుంచి. కారణపరచిద్రూప కాంచీపురసీమ్ని కామపీఠగత కాచన విహరతి కరుణా కాశ్మీరస్తభక కోమలాంగలత కంచన కాంచీతిలకం करधृतकोदण्डबाणसृणिपाशं कठिनस्तनभरनम्रं कैवल्यानन्दकन्दमवलम्बे चिन्तितफलपरिपोषणा चिन्तामणिरेव काञ्चिनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित्सुधाधारा कुटिलकचं कठिनकुचं कुन्दस्मितकान्तिकुङ्कुमच्छायं कुरुते विहृतिं काञ्च्यां कुलपर्वतसर्वभौम सर्वस्वं पञ्चशरशास्त्रबोधना परमाचार्येण दृष्टिपातेन काञ्चीसीम्नि कुमारी काचन मोहयति कामजेतारं परया काञ्चीपुरया पर्वतपर्यायपीनकुचभरया परतन्त्रावयमनया पङ्कजस ब्रह्मचारिलोचनया ऐश्वर्यमिन्दुमौळेः ऐकात्म्यप्रकृतिकाञ्चिमध्यगतम् ऐन्दवकिशोरशेखरम् ऐधं पर्यञ्चकास्ति निगमानां श्रितकम्पासीमानं शिथिलितपरमशिवधैर्यमहिमानं कलये पाटलिमानं कञ्चन कञ्चुकितभुवनभूमानम् आदृतकाञ्चीनिलयाम् आध्यामारूढयौवनाटोपाम् आगमवतंसकलिकाम् आनन्दाद्वैतकन्दळीं वन्दे तुङ्गाभिरामकुचभरा शृङ्गारितमाश्रयामि काञ्चिगतं गङ्गाधरपरतन्त्रं శృంగారాద్వైతతంత్రసిద్ధాంతం. ఆర్య శతకం 11వ శ్లోకం నుంచి. కాంచీరత్న విభూషాం కామపి కందర్పసూతికాపాంగీం పరమాం కళాముపాసే పరశివవామాంగపీఠికాసీనాం కంపాతీరచరాణాం కరుణాకోరకితదృష్టిపాతానాం కేళీవనం మనో మే కేషాంచిద్భవతు చిద్విలాసానాం ఆమ్రతరుమూలవసతేః ఆదిమపురుషస్య నయనపీయూషం ఆరబ్ధయౌవనోత్సవం ఆమ్నాయ రహస్యమంతరమవలంబే అధికాంచి పరమయోగిభిः ఆదిమపరపీఠసీమ్ని దృశ్యేన అనుబద్ధం మమ మానసం అరుణిమ సర్వస్వసంప్రదాయేన అంకితశంకరదేహాం అంకురితో రోజకంకణాశ్లేషైః అధికాంచి నిత్యతరుణీం అద్రాక్షం కాంచిదద్భుతం బాలాం మధురధనుషా మహీధరజనుషా నందామి సురభిమానజుషా చిత్వపుషా కాంచీపురే కేలిజుషా బంధుజీవకాంతిముషా మధురస్మితేన రమతే. మాంసలకుచభారమందగమనేన मध्ये కాంచీ మనో మే మనసిజ సామ్రాజ్యగర్వబీజేన ధరణిమయీం తరణిమయీం పవనమయీం గగనదహనహోతృమయీం అంబుమయీం ఇందుమయీం అంబామనుకంపమాదిమామీక్షే లీనస్థితిమునిహృదయే ధ్యానస్థిమితం తపస్యదుపకంపం పీనస్థనభరమీడే మీనధ్వజతంత్రపరమతాత్పర్యం. శ్వేతామంథరహసితే శాతా मध्ये च వాङ्మనోతీతా శీతాలోచనపాతే స్ఫీతాకుచసీమ్ని శాశ్వతీ మాతా. ఆర్య శతకం 21వ శ్లోకం నుంచి. పురతః కదానుకరవై పురవైరి విమర్థ పులకితాంగలతాం పునతిం కాంచీ దేశం పుష్పాయుధవీర్యసరసపరిపాటీం పుణ్యాకాపి పురంధ్రీ పుంఖితకందర్పసంపదావపుషా పుళనిచరీకంపాయాః పురమథనం పులకణిచుళితం కురుతే తనిమాద్వైతవలగ్నం తరుణారుణ సంప్రదాయతనులేఖం తటసీమణికంపాయాః తరుణిమ సర్వస్వమాధ్యమద్రాక్షం. పౌష్టికకర్మవిపాకం పౌష్పసరం సవిధసీమ్నికంపాయాః అద్రాక్షమత్తయవ్వనం అభ్యుదయం కంచిధర్దశశిమౌలేః. సంశ్రితకాంచీదేశే సరసిజదౌర్భాగ్యజాగ్రదుత్తంసే సంవిన్మయే విలీయే సారస్వతపురుషకారసామ్రాజ్యే మోదితమధుకరవిశిఖం స్వాధిమసముదాయ సారకోదండం ఆదృతకాంచీఖేళనం ఆదిమమారుణ్యభేదమాకలయే ఉరరీకృతకాంచీపురీం ఉపనిషధరవిందకుహరమధుధారాం ఉన్నమ్రస్తనకలశీం ఉత్సవలహరీముపాస్మహే శంభోః. येन शिशुदीर्घलोचनं येन परिपन्थि सन्ततं भजताम् एकाम्रनाथजीवितम् एवं पदधूरमेकमवलम्बे स्मयमानमुखं काञ्ची अयमानं कमपि देवताभेदं दयमानं वीक्ष्य मुहुर्वयमानन्दामृताम्बुधौ मग्नाः. कुतुकजुषे काञ्चिदेशे कुमुदतपोराशिपाकशेखरिते कुरुते जनो मनोऽयं కులగిరిపరిభృడకులైకమణిదీపే. ఆర్యశతకం 31వ శ్లోకం నుంచి. వీక్షే మహి కాంచీపురే విపులస్థన కలశఘరిమ పరవశితం విద్రుమ సహచర దేహం విభ్రమ సమవాయ సారసన్నాహం. కురువింద గోత్రగాత్రం కూలచరం కమపి నౌమి కంపాయాః కూలంకషకుచకుంభం కుసుమాయుధవీర్యసారసంరంభం కుట్మలితకుచకిశోరైः కుర్వాణైः కాంచీదేశసౌహార్దం కుంకుమశోణైర్నిచితం కుశలపదం శంభుసుకృతసంభారైः అంకితకచేన కేనచిత్. अन्धं करणौषधेन कमलानाम् अन्तःपुरेण शम्भोः अलङ्क्रिया कापि कल्प्यते काञ्च्याम्। उररीकरोमि सन्ततम् ऊष्मलफालेन लालितं पुंसा उपकम्पं मुचितकेळनम् उर्वीधरवंशसम्पदुन्मेषम्। अङ्कुरितस्तनकोरकम् अङ्काळङ्कारम् एकच्यूतपतेः आलोके महिकोमलम् आगमसल्लापसारयाथार्थ्यम्। पुञ्जितकरुणमुदञ्चिता सिञ्जितमणिकाञ्चि किमपि काञ्चिपुरे मञ्जरितमृदुलहासं पिञ्जरतनुरुचिपिनाकिमूलधनम्। लोलहृदयोऽस्मि शम्भोः लोचनयुगळेन लेह्यमानायां लालितपरमशिवायां लावण्यामृततरङ्गमालायां। मधुकरसहचरचिकुरैः मदनागमसमयदीक्षितकटाक्षैः मण्डितकम्पातीरैः मङ्गलकन्धैर्ममास्तु सारूप्यं। वदनारविन्दवक्षो वामाङ्गतटीवसं वधीभूता पुरुषत्रितये त्रेधा पुरन्ध्रिरूपा त्वमेव कामाक्षि। ఆర్య శతకం 41వ శ్లోకం నుంచి. బాధాకరీం భవాబ్ధేః ఆధారాద్యాంబుజేషు విచరంతీం ఆధారీకృతకాంచీం బోధామృతవీచిమేవ విమృశామః. కలయామ్యంతః శశధరా కలయాంకితమౌళిమమలచిద్వలయాం అలయాం ఆగమపీఠీనిలయాం వలయాంకసుందరీమంభాం. శర్వాధిపరమసాధక గుర్వాణీతాయ కామపీఠజుషే సర్వాకృతయే శోణిమా గర్వాయ సమర్ప్యతే హృదయం. సమయా సాంధ్యమయూఖైః సమయా బుద్ధ్యా సదైవ శీలితయా ఉమయా కాంచీరతయా సమయా లభ్యత కిన్ను తాదాత్మ్యం. జంతోస్తవ పదపూజనా సంతోషతరంగితస్య కామాక్షి బంధో యధి భవతి పునః సింధోరంభస్సు బంభ్రమీతి శిలా. కుండలికుమారి కుటిలే చండి చరాచర సవిత్రి చాముండే గుణిని గుహారిణి గుహ్యే గురుమూర్తే త్వాం నమామి కామాక్షి. అభిధాకృతిర్భిధాకృతిః అచిదాకృతిరపి చిదాకృతిర్మాతః అనహంతా త్వమహంతా భ్రమయసి కామాక్షి శాశ్వతి విశ్వం. శివ శివ పశ్యంతి సమం శ్రీకామాక్షి కటాక్షితః పురుషः విపినం భవనమమిత్రం మిత్రం లోష్టం చ యువతి బింబోష్ఠం. కామపరిపంథి కామిని కామేశ్వరి కామపీఠమధ్యగతే కామదుగా భవకమలే కామకలే కామకోటి కామాక్షి. मध्ये हृदयं मध्ये निटिलं मध्ये शिरोऽपि वास्तव्यां। चण्डकरशक्रकार्मुक चन्द्रसमाभां नमामि कामाक्षीम्। अधिकाञ्चिकेळिलोलैः अखिलागमयन्त्रतन्त्रमन्त्रमयैः अतिशीतं मम हृदयं विषमशरद्रोहि जीवनोपायैः। नन्दति मम हृदि काचन मन्दिरयन्ती निरन्तरं काञ्चीं इन्दुरविमण्डलकुचा बिन्दुवियन्नादपरिणता तरुणी। शम्पालतासवर्णं सम्पादयितुं भवज्वरचिकित्सां लिम्पामि मनसि किञ्चन कम्पातटरोहि सिद्धभैषज्यम्। अनुमितकुचकाठिन्यम् अधिवक्षः पीठमङ्गजन्मरिपोः आनन्दधां भजेतम् आनङ्गब्रह्मतत्त्वबोधिशिराम्। ऐक्षिषिपाशाङ्कुशधरहस्तान्तं विस्मयार्हवृत्तान्तम् अधिकाञ्चिनिगमवाचां सिद्धान्तं शूलपाणिशुद्धान्तम्। आहितविलासभङ्गीम् आब्रह्मस्तम्भशिल्पकल्पनया आश्रितकाञ्चीमतुलाम् आद्यां विस्फूर्तिमाद्रिये विद्याम्। मूकोऽपि जटिलदुर्गति शोको विस्मरति यः क्षणं भवतीं एको भवति स जन्तुः लोकोत्तरकीर्तिरेव कामाक्षी। पञ्चदशवर्णरूपं कञ्चन काञ्चीविहारधौरेयं पञ्चशरीयं शम्भोः वञ्चनवैधग्यमूलमवलम्बे। परिणितवतीं चतुर्धा पदवीं सुधियां समेत्य शौषुम्नीं पञ्चाशधर्णकल्पितपदशिल्पां తాం నమామి కామాక్షీం. ఆర్యశతకం 60వ శ్లోకం నుంచి. ఆదిక్షన్ మమ గురురాడ్ ఆదిక్షాంతాక్షరాత్మికాం విద్యాం స్వాదిష్టచాపదండాం నేదిష్టామేవ కామపీఠగతాం తుష్యామి హర్షితస్మరశాసనయా కాంచీపురకృతాసనయా శ్వాసనయా సకలజగద్భాసనయా కలితశంభరాసనయా ప్రేమవతీ కంపాయాం స్థేమవతీ యతి మనస్సు భూమవతీ సామవతీ నిత్యగిరా సోమవతీ శిరసి భాతి హైమవతీ కౌతుకినా కంపాయాం కౌసుమచాపేన కీలితేనాంతః కులదైవతేన మహతా కుట్మలముద్రం ధునోతన ప్రతిభాం యూనా కేనాపి మిలద్ధేహా స్వాహా సహాయతిలకేన సహకారమూలదేశే సంవిద్రూపా కుటుంబినీ రమతే కుసుమశరగర్వసంపత్ కోశగృహం భాతి కాంచీదేశగతం స్థాపితమస్మిన్ కథమపి గోపితమంతర్మయా మనోరత్నం దగ్ధషడధ్వారణ్యం దరదళితకుసుంభసంభృతారుణ్యం కలయే తవ తారుణ్యం కంపాతటసీమ్ని కిమపి కారుణ్యం అధికాంచివర్ధమానాం అతులాం కరవాణి పారణామక్ష్ణోః ఆనందపాకభేదం అరుణిమ పరిణామగర్వపల్లవితాం భానశ్రునిపాశకార్ముక पाणिममुं कमपि कामपीठगतं येन धरकोनचूडं शोणिमपरिपाकभेदमाकलये। किं वा फलति ममान्यैः बिम्बाधरचुम्बिमन्दहासमुखी सम्बाधकरी तमसाम् अम्बा जागर्ति मनसि कामाक्षि। ఆర్యశతకం 70వ శ్లోకం. మంచే సదాశివమయే పరశివమయ లలిత పౌష్పపర్యంకే అధిచక్రమధ్యమాస్తే కామాక్షి నామ కిమపి మమ భాగ్యం. రక్ష్యోస్మి కామపీటిలాసికయా ఘనకృపాంబురాసికయా శృతియువతి కుంతలిమణిమాలికయా తుహినశైలబాలికయా. లీయే పురహరజాయే మాయే తవ తరుణపల్లవచ్ఛాయే చరణే చంద్రాభరణే కాంచీశరణే నథార్తి సంహరణే. మూర్తిమతి ముక్తిబీజే మూర్ధ్ని స్తబకిత చకోర సామ్రాజ్యే మోదిత కంపాకూలే ముహుర్ముహుర్మనసి ముముదిశాస్మాకం. వేదమయీం నాదమయీం బిందుమయీం పరపదోద్యదిందుమయీం మంత్రమయీం తంత్రమయీం ప్రకృతిమయీం నౌమి విశ్వవికృతిమయీం. పురమధన పుణ్యకోటి పుంజిత కవిలోకసూక్తిరసధాటి మనసి మమ కామకోటి విహరతు కరుణా విపాక పరిపాటి. కుటిలం చటులం మృదులం మృదులం కచనయన జగన చరణేషు అవలోకితమవలంబితం అధికంపాతటమమేయమస్మాభిः. ప్రత్యంగ్ముఖ్యా దృష్ట్యా ప్రసాదదీపాంకురేణ కామాక్ష్యాः పశ్యామి నిస్తులమహో పచేళిమం కిమపి పరశివోల్లాసం. విద్యే విధాతృవిషయే కాత్యాయని కాళికామకోటికలే భారతి భైరవి భద్రే శాకిని శాంభవి శివే స్థువే భవతీం. మాలిని మహేశచాలిని కాంచీకేలిని విపక్షకాలిని తే శూలిని విద్రుమశాలిని సురజనపాలిని కపాలిని నమోస్తు. దేశిక ఇతి కిం శంకే తత్తాదృక్తవను తరుణిమోన్మేషః కామాక్షి శూలపాణేః కామాగమ సమయతంత్రదీక్షాయాం. వేదండకుంభడంబరా వైతండికకుచభరార్తమధ్యాయా కుంకుమరుచే నమస్యాం శంకరనయనామృతాయ రచయామః. అధికాంచితమణికాంచన కాంచీం అధికాంచి కాంచిదద్రాక్షం అవనతన జనానుకంపాం అనుకంపానుకూలమస్మదనుకూలాం. పరిచితకంపాతీరం పర్వతరాజన్యసుకృతసన్నాహం పరగురుకృపయా వీక్షే పరమశివోత్సంగమంగళాభరణం. దగ్ధమదనస్య శంభోः ప్రధీయసీం బ్రహ్మచర్యవైదగ్ధీం తవ దేవి తరుణిమశ్రీ చతురిమపాకో న చక్షమే మాతః. మదజలతమాలపత్ర వసనితపత్రాకరాధృతఖనిత్రాం విహరతి పుళిందయోషాం గుంజాభూషా ఫణీంద్రకృతవేషా. అంకేషు కునీ గీతే కౌతుకినీ పరిసరే చ గాయకినీ. జయసి సవిధేంబు భైరవ మండలిని స్రవసి శంఖ కుండలిని ప్రణత జనతాపవర్గ కృతరణ సర్గా ససింహ సంసర్గా కామాక్షి ముదిత భర్గా హతరిపువర్గా త్వమేవ సా దుర్గా. శ్రవణచలద్వేదండా సమరోదండా దుతాసురశిఖండా దేవి కలితాంత్రషండా ధృతనరముండా త్వమేవ చాముండా. ఊర్వీధరేంద్రకన్యే ధర్వీభరితేన భక్తపూరేణ గుర్వీమకించనార్తిం కర్వీకురుషే త్వమేవ కామాక్షి. తాడితరిపు పరిపీడన భయహరణ నిపులహలముసలా క్రోడపతి భీషణముఖీ క్రీడసి జగతి త్వమేవ కామాక్షి. స్మరమధనవరణలోలా మన్మథహేళా విలాసమనిశాలా కనకరుచి చౌర్యశీలా త్వమంభ బాలా కరాబ్జధృతమాలా. విమలపటీ కమలకుటీ పుస్తకరుద్రాక్షసస్తహస్తపుటీ కామాక్షి పక్ష్మలాక్షి కలిత విపంచి విభాసి వైరించి. విమలపటీ కమలకుటీ పుస్తకరుద్రాక్షసస్తహస్తపుటీ కామాక్షి పక్ష్మలాక్షి కలిత విపంచి విభాసి వైరించి. కుంకుమరుచి పింగమశృక్ పంకిలముండాలి మండితం మాతః జయతి తవ రూపధేయం జపపట పుస్తకవరాభయాబ్జకరం. కనకమణికలితభూషాం కాలాయస కలహశీలకాంతికలాం కామాక్షి శీలయే త్వాం కపాలశూలాభిరామకరకమలాం. లోహితమపుంజమధ్యే మోహితభువనం ముదా నిరీక్ష్యంతే వదనం తవ కుచయుగళం కాంచీ సీమాంచ కేపి కామాక్షి. జలధి ద్విగుణితహుతవహ దిశాం ఆధినేశ్వర కళాశ్వినేయదళైః నళినైర్మహేషి గచ్చసి సర్వోత్తరకరకమలదళమమలం. సత్కృతదేశికచరణాः సబీజనిర్బీజయోగనిశ్రేణ్యా అపవర్గసౌధవలభీం ఆరోహ్యంత్యంబ కేపి తవ కృపయా. అంతరసి బహిరసి త్వం జంతుతతేరేంతకాంతకృదహంతే చింతితసంతానవతాం సంతతమపి తంతనీషి మహిమానం. కళమంజులవాగనుమిత గళపంజరగత సుఖగ్రహౌత్కంఠ్యాత్ అంబరదనాంభరంతే బింబఫలం శంభరాని నన్యస్తం. జయ జయ జగదాంబ శివే జయ జయ కామాక్షి జయ జయాద్రిసుతే జయ జయ మహేష దయితే జయ జయ చిద్గగన కౌముదీధారే. ఆర్యాశతకం భక్త్యా పఠతాం ఆర్యా కటాక్షేణ నిస్సరతి వదన కమలాద్ వాణీ పీయూషధోరణి దివ్యా. జై కామాక్షి. మూక పంచశతిలోని ఆర్యశతకం 1 నుంచి 101 శ్లోకాలు.